เฮาสั่งสมกุศลไปเรื่อยๆ นะ มีอีหยังที่มันเป็นบุญ คือเฮ็ดให้เกิดความสบายใจ สงบใจ ผู้อื่นบ่เดือดร้อน นั่นล่ะบุญ กุศลคือความฉลาด ฉลาดในการเข้าถึงความจริงนั่นแหละ บ่ได้ออกจากความจริงนั่นแหละ มีหยังเฮ็ดก็เฮ็ดไป กว่าซ้ำตาย บ่มีหยังล่ะ คำนี้เป็นอมตะคือเก่าล่ะ ผู้ใดเกิดมา เกิดมาหากินซ้ำตายเท่านั้นน่ะ สิมีอีหยังเนาะ แต่ว่าก่อนที่สิตายนี่ติ มันสั่งสมอีหยังไว้มากกว่ากัน รวยก็ตาม รวยก็รวยไปตายนั่นแหละ เนาะ จนก็จนไปตายนั่นแหละ เวลากินข้าวอิ่มก็อิ่มแฮงคือกันนั่นแหละ เนาะ ตาสิน ยามเจ้าอิ่มแล้วเจ้าอยากอิหยังอีกอยู่บ่ บ่อยากเด้อเนาะ รสชาติอาหารถ้ามันเลยลิ้นลงไป ล่วงคอลงไปแล้ว บ่ฮู้จักเด้อนั่น จักมันเป็นรสใด มันสิหวาน มันสิเค็ม มันสิจาง มันสินัว มันใด บ่ฮู้เด้ รสชาติอาหารเนาะ นั่นล่ะ เลยลำคอลงไปแล้วก็แล้วไป หลายอย่างที่เฮานำประสบการณ์ หรือเอิ้นว่าอดีตนิทาน เรื่องเล่าสืบต่อกันมาตามความเป็นจริง คำว่านิทานแปลว่าจั่งซี้เด้ บ่แม่นแต่งเอาเด้ นิทานพระพุทธเจ้านั่นนะ ใช่ว่าล่ะ ให้หลายอย่างกว่าสิเฮ็ดให้มันเป็นมัชฌิมาได้ คือเต็มเสมอกัน คำว่ามัชฌิมาคือเต็ม แต่ว่าบารมี 10 นี่ ทานก็เต็ม ศีลเต็ม เนกขัมมะเต็ม ปัญญาเต็ม วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา จนว่าถึงอุเบกขาเต็ม เต็มเสมอกัน จั่งสิเป็นไปได้เด้ นั่นแหละ ก็เลยบอกว่า มีอิหยังเฮ็ดนั่น เฮ็ดโลด เป็นการ ถ้าเฮาเฮ็ดแบบนี้บ่ได้ เฮาก็เฮ็ดอีกแบบหนึ่งนั่นนะ เฮาบ่มีของให้ทาน เฮาก็เอากำลังกายของเฮาทานจั่งซี้นะ เฮาบ่มีเงินทองทานก็เอากำลังกายเจ้าของแน่แหละ เอาอันหนึ่งชดเชยอันหนึ่ง เอาอันหนึ่งชดเชยอันหนึ่ง ถ้ามันบ่เต็มมันไปบ่ได้ มันต้องเต็ม เต็มแล้วมันจึงพอ ถ้ามันพอแล้วมันแม่นบ่อยากไปก็ได้ไป เป็นจั่งซั้นนั่นแหละ พาเฮ็ดเบิดซุแนวแหละ เพิ่นว่าพวกเฮานั่นพยายามรักษาความคิดนี้ ความรู้สึกนี้ ให้อยู่ในธรรม อยู่ในบุญ อยู่ในกุศล นึกถึงพระพุทธเจ้ามั่ง นึกถึงคำสอนพระพุทธเจ้ามั่ง นึกถึงพระสงฆ์มั่ง คือเขาถามว่าเขาบ่เคารพนับถือพระสงฆ์ ถือเอาเฉพาะพระพุทธพระธรรมได้บ่ ได้ แต่ว่าเจ้าบ่สมบูรณ์ คือบ่สมบูรณ์ สติเจ้าก็บ่สมบูรณ์ ปัญญาก็จะบ่สมบูรณ์ นั้นเรื่องการในบารมี 10 เจ้าก็บ่สมบูรณ์ ทุกอย่างบ่สมบูรณ์ ว่าพระพุทธพระธรรมพระสงฆ์นี่แยกออกจากกันบ่ได้ จึงจะเรียกว่ารัตนตรัย ผู้ใดสันเป็นผู้บอกพวกเจ้า สืบให้พวกเจ้ามา ว่านี่คือพระพุทธ ว่านี่คือพระธรรม แม่นบ่ บ่แม่นพระสงฆ์แม่นบ่ เป็นผู้สืบมา แม่นบ่ล่ะ หากะเกิดเมื่อกี้หนึ่ง แม่นบ่ล่ะ นี่แหละ มันบ่สมบูรณ์เด้อ บ่สมบูรณ์แน่นอน เจ้าบ่อยากไหว้พระสงฆ์ แต่ก็พระสงฆ์เด้เป็นผู้สร้าง เป็นผู้อันรักษาพระไตรปิฎก สร้างพระไตรปิฎกไว้ให้เจ้าอ่าน ให้เจ้าอ่านแล้วเจ้าก็มาดูถูกพระสงฆ์ แม่นบ่ล่ะ สงฆ์จั่งใดก็ซ่าง อิเละเทะทะเพียงใดก็ซ่าง ยังมีเพศภิกษุภาวะเหมือนเดิม ก็ยังสามารถสร้างประโยชน์เหมือนเดิม เข้าใจบ่ล่ะ คนสิตัดสินว่าเลวปานใดก็ตาม เพศของภิกษุภาวะยังรักษาได้ เพราะคำสอนพุทธเจ้าเนี่ยก็ต้องอาศัยศาสนบุคคลแม่นบ่ล่ะ อาศัยบุคลากรเด้เป็นผู้สืบมา วัดเป่าๆ รักษาบ่ได้เด้ แม่นบ่ล่ะ เห็นบ่ ที่ว่าคืออยู่อินเดียนั่นน่ะ มันมีอยู่บ่ล่ะ มันฮ้างร้างลามา แต่ว่าตัวบุคคลผู้นำธรรมคำสอนของเจ้ามา คือตัวบุคคลเด้ ตัวพระสงฆ์เด้ หนีออกจากพุ้นว่ามาอยู่ประเทศไทย บัดนี้ ธรรมะจริงๆ ก็คือใจคนนี่เด้ บ่ได้แม่นตัววัตถุ ตัววัตถุเป็นของเสริม เป็นบันได เข้าใจบ่ล่ะ เป็นของเสริม เป็นบันได แต่สมัย แต่สิว่าเริ่มต้นแรก บ่ได้มีวัดเด้ เนาะ พระพุทธเจ้ากับพระสงฆ์แรกๆ มันบ่ได้มีวัด นั่นแหล้ว นั่นแหล้ว อยู่ตามป่าช้า ต้นไม้ โคนไม้ ตามภูเขา จั่งซั้นเด้ บ่ได้มีวัดอยู่เลยเด้ ที่เพิ่นรับวัดไว้เนี่ย เพราะว่าเพิ่นเล็งการไกลแล้ว เพิ่นฮู้แล้วว่าต่อไปเนี่ย ภายภาคหน้า ป่าไม้สิมีเจ้าของ พระสิถูกไล่ออกจากป่า นั่นมันบ่ผิดเพี้ยนคำเว้าคำสอนเพิ่นจักเม็ดเดียวนี่เนาะ นั่นแหละ เฮ็ดไป ว่าสิถึงได้ ถึงได้บ่ถึงได้ก็ซ่าง ที่สำคัญบัดนี้คือเฮาต้องเอาปัจจุบันเป็นใหญ่เนาะ เอาปัจจุบันเป็นใหญ่ ปัจจุบันลมหายใจ ปัจจุบันสติ ปัจจุบันความรู้สึกโต ปัจจุบันตัวนี้เป็นใหญ่ เว้าที่มีในบันทึกพระไตรปิฎกต่างๆ เอาไว้ เพิ่นก็เขียนประสบการณ์เอาไว้ เพื่อให้นัยยะ เพื่อให้แนวทาง บอกทางในการสร้างบุญกุศลให้เฮา สร้างแบบนี้ เฮ็ดแบบนี้ จึงจะถึงนิพพาน ถ้าบ่เฮ็ด เป็นมิจฉา จั่งซี้ บ่มีวันถึง จั่งซี้แหละ นั่นแหละ หลายอย่างอยู่ดอก ที่ว่าเฮาบ่รู้ หรืออันคือจั่งเฮาไปยกยอดเอาเรื่องพระสีวลีเป็นผู้เลิศด้วยลาภเนาะ แล้วก็ไปท่องสีวลีจะมหาเถโรอยู่ว่าซั่น สิให้รวยคือเพิ่น มันบ่แม่น ต้องเบิ่งเหตุที่เพิ่นรวยตั๊ว ก็สิเว้าอดีตชาติกาลก่อนนานมาแล้ว จักพระพุทธเจ้าองค์ใดแน่ พระสีวลีเป็นคนทุกข์คนยากกะดอก เป็นคนหาของป่า พอได้แลกข้าว มื้อหนึ่ง มื้อหนึ่ง ได้ทีละ 1 ทนาน ทัพพีเดียวแหม ของป่าแล้วแต่เขาสิให้เด้ ได้หยังมา หาลางมื้อก็หาของบ่ได้ แลกบ่ได้ก็ แล้วจนถึงพุ้นแหละ ไปได้ฮังมึฮังมิมฮังผึ้งมา มีการทำทิสทาน เมื่อชาวเมือง ประชาชนชาวเมืองกับกษัตริย์ ครั้งนั้นประชาชนชนะเด้ บ่คือของครั้งพระพุทธเจ้า เห็นบ่ พุทธเจ้าโคดมเฮานี่ เพิ่นเฮ็ดทิสทานนี่ คือกษัตริย์เป็นผู้ชนะประชาชน หมายถึงว่าของทานและของถวายต่างๆ มันเหนือกว่านะ แต่ว่าในครั้งของพระสีวลีเกิดเป็นคนจนน่ะ เป็นทุกขตะ เป็นคนทุกข์ ประชาชนชนะ จักว่าล่ะ ชนะเพราะว่าหยัง ฮังมิม รวงผึ้งนั่นล่ะ มิมเลย ที่ไม่มีตัวอ่อน มีตั้งแต่น้ำมันอ้อยต้อย มีแต่น้ำผึ้งอย่างเดียว บ่มีตัวอ่อน บ่มีแม่ บ่มีหนอน นั่นแหละ จั่งซั้นตั๊ว น่าสิเป็นสมัยใดน้อ หรือเป็นสมัยพระอโนมทัสสีหยังพุ้นเด้ บ่แม่นใกล้ๆ เด้ เขามาเขียนเอาซื่อๆ เด้ หม่องนี้ พอได้นัยยะให้ตัวอย่างซื่อๆ ดอก นั่นแหละ ครั้งนั้นกษัตริย์ในเมืองนั้น ตลอดทั้งประชาชนพากันหา กษัตริย์มีหยังประชาชนเขาก็มีบัดนี้ ขาดอยู่อย่างเดียวคือน้ำผึ้ง รวงผึ้ง นั่นแหละ พระสีวลีสมัยนั้นเป็นมหาทุกขตะ เป็นคนทุกข์ ถือฮังผึ้งออกมาจากป่า ก็คิดเอาไว้ใช่ว่าสิได้มาพอได้แลกข้าว พอได้ไปต้มกินไปมื้อๆ พอดีพวกทหารเสนามาตย์ทั้งหลาย ออกตระเวนหาซื้อนะ หาซื้อ คือกษัตริย์นี่ให้เงินไป 1,000 เพื่อจะไปหาซื้อรวงผึ้งที่ไม่มีแม่ ที่ไม่มีตัวอ่อนติดอยู่ เฉพาะรวงผึ้งบริสุทธิ์ เฉพาะน้ำมันอย่างเดียว นั่นแหละ ย่างเข้ามาตลาด พวกทหารเสนามาตย์ทั้งหลาย ขอซื้อ ทีแรกก็ให้ 1 กหาปณะ เพิ่นก็เอะใจเด้ โอ้ แต่เก่ามันบ่แม่นเด้ กูแบกมาเป็นกระสอบ ก็ยังบ่ได้พอ 1 กหาปณะนะ อันนี้เพียงรวงผึ้งเพียงรวงเดียว มันจั่งสิได้แพงปานนั้น โอ้ บ่ขายดอก เขาก็ให้ 8 กหาปณะ ให้ 100 กหาปณะ ยับขึ้น ยับขึ้น จนถึงที่สุดว่าให้ 1,000 กหาปณะ เอ๊ะ มันต้องมีอิหยังพิเศษ สิถามเขา เขาก็บ่บอก อย่างว่า ทหารเขา ทหารเสนามาตย์ก็บ่บอกเด้ ก็เลยไปถามประชาชนนำกันนั่นแหละ โอ้ อันพระราชากษัตริย์นี่ทำทิสทานแข่งทานกันตั๊วกับกษัตริย์ว่าซั่น พอดีล่ะเจ้ามีน้ำเผิ้งนี่ ขาดอยู่อันเดียวเท่านั้นที่สิชนะ ขาดอยู่สิ่งเดียวเท่านั้น นอกนั้นมีเหมือนกันเบิดแล้ว ท่าน โอ้ เฮานี่เกิดมาเป็นคนทุกข์คนยาก คิดได้ว่า เพราะว่าเฮาเป็นคนบ่ให้ทาน คนพาล สมัยแต่เก่าก่อน ถ้าสิเว้าเรื่องอดีตลึกต่อไปอีก ลาวเป็นเศรษฐีเด้ เศรษฐีแต่ว่าเป็นคนพาล บ่ให้ทาน เพราะว่าย้านเจ้าของยากจน ย้านเจ้าของทุกข์ บัดนี้มันเลยกลับกันมา เจ้าของเลยเกิดเป็นคนทุกข์ นั่นแหละ สุดท้ายแล้วก็ประชาชนทั้งหลายก็ขออนุโมทนานำกัน คนที่เป็นลูกศิษย์ลูกหาบริวารของพระสีวลีในสมัยนี้ จักว่า คือคนที่ยินดีอนุโมทนามุทิตาจิต มีความพร้อมกัน ในสมัยโน้นเนี่ย พากันดีใจว่าประชาชนสิชนะ แห่แหนมานำพระสีวลีคนทุกข์นี่ เข้าใจว่านี่ เพราะนั้นก็ประกาศหาว่ากษัตริย์มีบ่ มีรวงผึ้งดุจดังพระสีวลีบ่ เพิ่นบ่ได้ชื่อว่าสีวลีเหมือนกับมหาทุกกตะคนนี้หรือไม่ บอกประกาศแล้วประกาศอีกก็บ่มีนะ มหาทุกกตะนี่ก็เลยน้อมรวงผึ้งไปถวายกับพระพุทธเจ้า พระพุทธเจ้าเพิ่นบิเอาหน่อยหนึ่ง แล้วก็เพิ่นใช้ฤทธานุภาพของพระองค์เอง กระจายน้ำผึ้งทั่วเบิดในพระสงฆ์ 100,000 รูป จักว่าล่ะ เป็นแสนเด้ บ่ได้น้อยเด้ ก็สมัยพุทธเจ้าองค์นั้น บ่เป็นองค์นี้นะ นั่นแหละ เพิ่นก็เลยอธิษฐาน นับตั้งแต่วันนี้เป็นต้นไป ความยากจนข้นแค้นจงอย่าได้บังเกิดกับข้าพเจ้า เกิดภพไหนชาติไหน คำว่าไม่มี คำว่าไม่สมหวัง ครับ จงอย่าได้บังเกิดกับข้าพเจ้าเนี่ย พระพุทธเจ้าเพิ่นก็ให้พร ก็เป็นจั่งซั้นอีหลีบัดนี้ หลังจากนั้นก็เกิดมารวยเลย แต่ว่าก็รวยได้แต่ชาตินั้นเลยเด้ กษัตริย์ในชาตินั้นก็ยกบ้านให้ บ้านส่วยให้ 16 ตำบล เขาเจ้าบ่ได้อิจฉากันเด้ โอ้ มันเอาชนะกูจนได้ ดี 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 เรียกว่าล่ะ เฮ็ดให้ทานมันสมบูรณ์ บ่ได้อิจฉาเด้ เฮ็ดให้ทานสมบูรณ์ บ่แม่นของเจ้าของสมบูรณ์ก็ซ่าง แต่ว่าสมบูรณ์โดยทาน ทั้งเบิด ทั้งประชาชนชาวเมืองเลย สมบูรณ์ดีแล้ว พระสีวลีก็เลยเป็นคนเศรษฐีมาแต่พุ้นแหละ ยกบ้านส่วยให้ปกครองเอาเอง ให้ดูแลเอาเองถึง 16 ตำบล เพราะว่าคนรวยมาแล้ว เข้าใจคนทุกข์คนยาก เข้าใจคนจน เพิ่นก็เลยแบ่งปันหลายอย่างใน 16 ตำบลน่ะ ตลอดทั้งคนที่เฮมานำนี่ จักว่านี่ แล้วพระสีวลีจึงมีบริวารมาก เห็นบ่ แล้วพวกประชาชนทั้งหลายที่อยู่ใต้อำนาจของเพิ่นเอง ก็เป็นคนมักเฮ็ดบุญศีลทาน เพราะว่าเห็นตัวอย่างแล้ว เห็นตัวอย่างคือพระสีวลีนี่ ฮังเผิ้งฮังเดียวหนึ่งเป็นหยังสิได้ปานนี้นะ ก็เลยขยันให้ทาน แล้วเพิ่นก็บอกนำว่าให้ทานนั่นนี่ อย่าขี้ตระหนี่ แบบนั้นแบบนี้ ก็ว่าไป นั่นแหละ กลับมาชาตินี้จึงเป็นพระสีวลี เป็นผู้เลิศโดยลาภ นั่นแหละ มีการทดลองลาภถึงเจ็ดครั้งเด้ พระพุทธเจ้าทดลองกับพระสีวลีนั่นนะ ครั้งหนึ่งจะเดินทางไปเยี่ยมพระโคติกะ พระโคติกะเพิ่นได้ฟังเรื่องโทษของขันธ์ห้า แล้วก็ฌานเพิ่นเสื่อมดูโพดอีกอย่างหนึ่ง ตลอดทั้งเป็นกรรมอันหนึ่งของเพิ่น พระโคติกะพิจารณาธรรมดีแล้ว ก็เลยต้องเชือดคอตัวเองตาย แล้วเข้าสู่การทรงฌาน แล้วพิจารณานิดหน่อยก็บรรลุอรหันต์ นั่นก็เป็นกรรมของเพิ่นดอกอันนั้นนะ บัดนี้พระพุทธเจ้ารู้ ก็เลยเอิ้น สิไปเยี่ยม สิไปทำฌาปนกิจของพระโคติกะนั่นแหละ ที่ปาดคอของเองตายอยู่หน้าถ้ำ จั่งซั้น แต่ว่าในการเดินทางก็ถามพระอานนท์ซะก่อน อานนท์ ระหว่างทางอ้อมจักโยชน์กับทางตรงจักโยชน์ ไล่ใส่กัน หู ถ้าอ้อมน่ะไกลเหลือเกินพระเจ้าค่ะ มันต้องเดินอ้อมไปตามทางนี่ โค้งไปไกล ถ้าไปทางตรงเด้ โอ้ บ่ไกลดอก อาทิตย์หนึ่งกะถึงนะ แต่ไปทางอ้อมเดือนหนึ่งจั่งสิถึงนะ แล้ว เพิ่นก็เลยว่าไปทางตรง ลัดป่าลัดเขาไปเด้ แต่ว่าขาดพระสีวลีบ่ได้ นั่น ก็เลยว่า อานนท์ สีวลีมาบ่ พระสีวลีตอนนั้นเป็นเณรเด้ 7 ปีนึงเด้ เพิ่นบรรลุอรหันต์นั่น แต่พวกเฮาก็เอิ้นพระสีวลีนั่นแหละ นะ โอ้ สีวลีอยู่ข้างหลังพระเจ้าค่ะ พระเจ้าจะบอก เราจะได้อาหารจากหมู่พวกบริวารของสีวลี ที่พัก ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ และถนนหนทางจะเตียนโล่ง การเดินทางของเราจะเร็วกว่าเก่า เร็วกว่าเดิม เพราะว่าหมู่พวกบริวารของพระสีวลี บริวารใดล่ะ ภุมมะเทวดา รุกขเทวดา เขาสิแหวกทางให้ จักว่า นั่นแหละ พวกนี้ทำดีมากับพระสีวลี ตั้งแต่สมัยปู๊นแหละ จักว่าล่ะ แต่สมัยที่อนุโมทนาสาธุมุทิตา ยินดีนำพระสีวลีมาตั้งแต่สมัยนั้นแหละ ตกค้างไปเป็นรุกขเทวดา ภุมมะเทวดา หรืออากาศเทวดาที่ใกล้ๆ กันแน่ หมายถึงจาตุมจั่งซี้นะ หรือได้ทั้งหมดนั่นแหละ แล้วพุทธเจ้าก็เดินทาง พระสีวลีอยู่ทางหลัง ในแต่ละโยชน์ แต่ละโยชน์ สิมีกุฏิวิหารต่างๆ สระน้ำต่างๆ แล้วก็สิมีน้ำปานะ มีของเคี้ยว ของขบ ของฉัน ครบเบิด แต่ละโยชน์เด้ 16 กิโล 1 โยชน์ ก็พักครั้งหนึ่ง 16 กิโล พักครั้งหนึ่ง 16 กิโล พักครั้งหนึ่ง นั่นแหละ ก็เพราะว่าได้หมู่พวกบริวารของพระสีวลีเป็นผู้จัดการให้ การเดินทางก็เลยถึงแบบสะดวกสบาย ก็บ่เดินทางหลายมื้อ ถึง 7-8 มื้อดอก 5 มื้อเท่านั้นแหละ เพราะว่าก็โปรดเอาพวกเทวดานำ เทวดามาจากไส มาจากพระสีวลีพาทำบุญทำทาน บ่ว่าสิเป็นอากาศเทวดา หมายถึงอาจจะเป็นจาตุม ตาวติงสา หรือดาวดึงส์นั่นแหละ ชั้นยมา ชั้นใดก็แล้วแต่ พระสีวลีพาเฮ็ด เพิ่นเลยเป็นผู้มีบริวารทางเทวดาหลายเด้ ทางคนก็หลายคือกันเด้ บ่ธรรมดาเด้ พระสีวลี แต่ว่าพวกเฮาเฮ็ดไปเถอะ มีอิหยังทานก็ทานแบบเต็มใจไปโลดเนาะ ทานไป เฮ็ดไป คิดเบิ่งว่าของทานเพิ่นน้อยๆ หนึ่งไหม ฮังเผิ้งฮังเดียวหนึ่งไหม ยังส่งอานิสงส์จนว่าเข้าไปพระนิพพานได้เนาะ จนถึงพระนิพพานได้ นั่นแหละ พระพุทธเจ้า จนมาถึงถ้ำที่พระโคติกะปาดคอเจ้าของตายนะ มารก็แล่นหาจิตวิญญาณของพระโคติกะนั่นแหละ แต่ว่าพระโคติกะเข้านิพพานแล้วที่ ค้นหาในดิน ค้นหาในน้ำ ค้นหาในอากาศ หาสารพัด ฝุ่นไงกึ๊บ มาร หาว่าพระโคติกะไปไส พระโคก็กลับมาเข้าเฝ้าพระพุทธเจ้า มารพอดี ว่าอาจสามารถหาโคติกะได้แล้ว สมควรแล้วแหละที่เธอจะไม่หาเจอ เพราะตัวของเธอเองไม่ยอมหาตัวเอง หาแต่ผู้อื่น มาร เธอจงไปเสียจากที่นี่ ปึ้งไปเลย นั่นแหละ พระโคติกะเข้านิพพานอยู่ซั่นเนาะ คนหาแต่ผู้อื่น เข้าใจบ่นี่ มันบ่ได้เจอเด้อ พระนิพพานเนาะ ต้องหาตัวเองเด้ นะ อันนี้เรื่องหนึ่ง ทดสอบ ทดลองพระสีวลี แล้วก็ทดสอบหลายอย่างอยู่ดอก บางทีพระสีวลีเดินนำหน้าเด้ จักว่าล่ะ เทื่อหนึ่งเดินทางไกลๆ ไปเยี่ยมพระเรวตะ ไปเยี่ยมพระเรวตะ พระเรวตะเพิ่นไปอยู่ป่าที่ว่าแล้งแค้นนั่นแหละ โค้งหินแห่ พระเรวตะนี่เป็นน้องสุดท้องของพระสารีบุตรเด้ นั่นแหละ ก็เลยว่า เพิ่นก็ พระอานนท์ไปแจ้งข่าวแล้วปุ๊บก็ว่า บอกหมู่พวกพระสีวลีไปก่อน เดินนำหน้า สีวลีไป สีวลีอยู่ไสอานนท์ โอ้ สีวลีไปก่อนแล้วพระเจ้าค่ะ ไป เฮาไปนำหลังมัน ไปก็บ่ได้อึดอดอยากคือเก่ากัน ไปเป็นระยะระยะ ถึงเจ็ดครั้งหมดละ ลืมละ จำบ่ได้ถึงเจ็ดดอก จำได้ครั้งสองครั้งสามครั้ง นี่คือเขาเจ้าทาน ผลของทานต่างๆ เลยว่าพวกเฮานั่นน่ะ ถ้าเฮาบ่มีของทาน เฮาก็กำลังเฮานี่แหละเนาะ ผู้ใดมีไม้ก็เอาไม้ ผู้ใด มีหม้อ มีกระถ้วย มีจาน มีชาม ก็เฮ็ดไปนั่นแหละ บ่มีหยังเลยก็กำลังนั่นแหละ คือยายจ่อยกับพญานาย เขาก็ใช้แต่กำลังนี่ล่ะเนาะ อันอื่นก็มีอยู่ ข้าวน้ำลาวก็มีอยู่ เฮ็ดไป เฮ็ดไปส่ำตายเนาะ พ่อเล็กแม่น้อย มันเท่านั้นแหละ สิมีหามึงหยังเนาะ สิ่งที่ตามเฮาไป สิ่งที่จิตในใจของเฮาไป ก็คือบุญกับบาปเท่านั้นเด้ บ่มีแนวอื่นเด้ ถ้าเฮาเฮ็ดชิน เฮาเฮ็ดตัวเองชินอยู่กับบุญกุศล มันก็ไปทางสูงหั่นแหละ นั่นแหละ เฮ็ดไปเรื่อยๆ มันเต็มแล้วมันเป็นดอก หลายอย่างคนเฮาที่เวียนว่ายตายเกิดอยู่นี่ มันสิมี เพราะว่ามันมีคู่เนาะ มันมีคนรักเด้ คนที่มี คนผู้หนึ่ง คนเฮาแต่ละคนนี่ สิมีคนผู้หนึ่งรองรับอยู่จิตใต้สำนึกอันหนึ่ง คือเรื่องผัวเรื่องเมียเจ้าของเองล่ะ แม่นบ่ล่ะ สัตว์ทั้งหลายที่เวียนว่ายตายเกิดอยู่นี่ พวกเฮารู้จักบ่ล่ะ กามราคะนี่เด้ แม่นบ่ ฉะนั้น เฮาจึงเตือนอยู่เสมอ พูดอยู่บ่อยๆ เรื่องว่า ถ้าเฮาจะรักใครสักคนนั่นน่ะ อย่ารักที่ทำให้เกิดโทษ อย่ารักเพื่อเอาไว้ครอบครองสนองตัณหาความอยากของตน เป็นคนที่เห็นแก่ตัว พวกนี้สิเสียเวลา สิพากันมีแต่กันตกต่ำ นั่นแหละ จงรักด้วยอาศัยการทำประโยชน์ร่วมกัน ความรักเฮ็ดจั่งใดมันสิมีประโยชน์ ความรักส่วนมากสิเป็นโทษซะมากกว่าเนาะ แต่คนที่หาความรักที่มีประโยชน์ต้องเป็นรักที่ประกอบไปด้วยธรรม คือคนที่ได้ยินได้ฟังธรรม แล้วก็ตกลงปลงใจกัน คุยกัน ก็เลยเอิ้นว่าเฮ็ดให้ศรัทธามันเสมอกัน ศรัทธาบ่แม่นแต่เชื่ออย่างเดียว ศรัทธานี่เชื่อ ไว้วางใจ มั่นใจ แปลว่าจั่งซี้เด้ คำว่าศรัทธา มีความเชื่อ มีความเห็นตรงกัน แล้วก็ไว้วางใจซึ่งกันและกัน เดี๋ยวว่านี่ ไว้วางใจกัน สนิทใจกัน ไม่ขัดแย้งกัน นี่แปลว่าจั่งซี้ คำว่าศรัทธา มันมีศรัทธาแล้ว มีศีลเสมอกัน หมายถึงคำว่าศีลเนี่ย เฮาถือเอาตัวใหญ่มัน ตัวหัวใจมันเลยว่า สิเป็นคนที่เราจะไม่เบียดเบียนทำร้ายใคร ให้เสียชีวิตและทรัพย์สิน โดยจิตเจตนา เข้าใจบ่ล่ะ นี่คือตัวศีล จาคะ เราจะร่วมกันเสียสละเพื่อผู้อื่น ทำประโยชน์ นี่เห็นบ่ ความรักที่มีประโยชน์ ส่วนมากมีแต่ความรักที่เป็นโทษ ความรักที่มีประโยชน์ แบ่งปัน ช่วยเหลือ มีน้ำใจ แนะนำ จาคะ เสียสละเพื่อผู้อื่นได้ นี่จะเป็นปัญญา เพราะเรารู้เราเห็นตามความเป็นจริงว่าสัตว์โลกเป็นไปตามกรรมมั่ง เพราะเรารู้เราเห็นในความเป็นอนิจจังอนัตตามั่ง นี่เรียกว่าปัญญา ศีล จาคะ ศรัทธา ศีล จาคะ ปัญญา และสัจจะ เรียกว่านี่ ตัวสำทับมัน สัจจะอธิษฐานร่วมกัน นั่นแหละ คนที่มีความรักก็จะพากันใช้ความรักเป็นโทษหลาย ให้ใช้ความรักเป็นประโยชน์แน่ บ่มีผู้ใดหนีความรักได้จักคนที่เกิดนี่ บ่ว่าสัตว์เดรัจฉาน แม่นบ่ สัตว์เดรัจฉานหรือมนุษย์ มีความรักเบิด จะเกี่ยวเนื่องกันจั่งซี้ทั้งเบิดเลย ฉะนั้นจงใช้ความรักให้เป็นประโยชน์เถิด อย่าใช้ความรักให้เป็นโทษแก่ตนเองและผู้อื่น แต่ว่าล่ะ ถ้ามันเป็นโทษเนี่ย ตกนรกนำกัน เป็นเปรตมั่ง เป็นเดรัจฉานมั่ง เวียนกันไปเวียนกันมา ถ้าใช้ความรักเป็นคุณ ให้มันเป็นประโยชน์ ให้มันเป็นคุณต่อผู้อื่นนำ แต่ว่าคนฟังธรรมเท่านั้นแหละ จั่งสิเข้าใจแนวมื้อนี้ได้ นอกนั้นบ่เบิด ถ้าผู้ใดผู้หนึ่งไปหาอยู่หากินมาแล้ว บ่ได้ดังใจ ผัวก็จ่มให้เมีย เมียก็จ่มให้ผัว บ่น เว้าทะเลาะกัน เปรียบเทียบกัน เห็นบ่ บัดผัวเขาไปมันคือได้หลายแท้ บัดเจ้าไปคือบ่ได้หยัง บัดนี้ผู้ผัวก็เตรียมหนีเมียคือกัน สมมุติว่าผู้หญิงไปหาเก็บเห็ดหรือซ่อนฮวกเนาะ บัดเขาคือได้ เจ้าไปเฮ็ดอิหยังอยู่ เจ้าก็บ่ได้ มันไปแนวนั้นเด้ บ่ได้เข้าใจกันนะ ฉะนั้นจึงบอกว่า ทุกคนก่อเกี่ยวเกิดกับความรักเบิด สัตว์ทั้งหลายที่เวียนว่ายตายเกิดมากที่สุดก็คือกามราคะ ความรักใคร่พอใจ แม่นบ่ล่ะ ราคะก็แปลว่า ความรักใคร่พอใจในรูป ในรส ในกลิ่น ในเสียง แปลว่าจั่งซั้น เลยว่าทุกคนที่เว้าอยู่เรื่อยๆ ดอก พวกเจ้าอย่าเสียเวลาเลย ถ้าคู่ตัวผัวเมียไผก็ซ่าง ถ้ามันบ่มีความศรัทธา มีความเชื่อ มีความไว้วางใจซึ่งกันและกัน มีความเห็นตรงกัน บ่ขัด บ่ง้าง บ่แย้งกัน นั่นแหละ จงพาบุคคลที่รัก พากันทำทานมั่ง รักษาศีลมั่ง เป็นบางโอกาสเวลา จาคะ เสียสละ ซ่อยเหลืองานหลวง ซ่อยเหลืองานวัด ซ่อยเหลืองานที่เป็นบุญกุศล แม่นบ่ล่ะ จาคะ เสียสละแรงกายแรงใจ ผู้เมียไปหรือผู้ผัวไปก็อย่าขัดอย่าแย้งกัน ตกลงปลงใจกันเนาะ เจ้าไปซะ ข้อยไปบ่ได้ หรือไปนำกันเลยก็มี นั่นแหละ เป็นจั่งซั้น เพราะว่ามีความเห็นตามความเป็นจริงอันเดียวกัน คือว่าศีล ศรัทธา ศีล จาคะ ปัญญา และสัจจะ ต้องเป็นคนมีความจริงใจพร้อม แม้กระทั่งสัตยะ ซื่อสัตย์ต่อแก่ตัวเองกับซื่อสัตย์กับผู้อื่นพร้อม จะว่า แล้วก็สัจจะตามความเป็นจริงนะ บ่โกหก บ่หลอกลวง จะพากันเสียเวลา มันพากันเวียนตกนรกหมกไหม้ เสียเวลา เวลาเป็นของมีค่า เวลาพวกเฮาน้อยหน่อย แต่เฮาจะไปเทียบกับพวกสวรรค์นรกแล้วก็ดี จึงพาบุคคลที่รัก พากันเข้าวัด พากันฟังธรรม พากันฝึกหัดปฏิบัติธรรมแหน่ เพราะจั่ง คือมันบ่อาจสามารถสิตัดกันขาดได้เลยทีเดียว แม่นบ่ล่ะ มันบ่ขาดง่ายๆ เด้แนวนี้ ถ้าเมื่อมันบ่ขาดแล้วก็รักใคร่พอใจในกามก็เฮ็ดไป แต่ว่าขอให้ทุกคนน่ะ รักการทำบุญทำทาน รักการปฏิบัติธรรมไปด้วย พากันไปทั้งสองนั่นแหละ แม่นบ่ล่ะ แต่พระพุทธศาสนาแท้ๆ ก็มันต้องใช้ความรักนะ หรือไผสิปฏิเสธ แม่นบ่ล่ะ พระพุทธเจ้าเฮากับพระนางพิมพา เริ่มต้นกันมาเจ็ดอสงไขยพุ้นเด้ แต่ว่ามาได้รับพุทธธรรมนายพร้อมกันนี่สี่อสงไขยหลังนี่ เข้าใจบ่ล่ะ แม่นบ่ล่ะ จั่งซั้นตั๊ว นั่นแหละเพิ่นจึงบอกว่าให้ เพิ่นใช้กามคุณ ความรักที่เป็นประโยชน์ แต่ความรักที่จะไม่อาศัยกาม ความพอใจในรูปรสกลิ่นเสียงน่ะ มันก็บ่มี มันเป็นพลังชีวิต มันเป็นแรงผลักดันอย่างหนึ่ง เพิ่นว่าใช้ความรักให้เป็นคุณประโยชน์ อย่าใช้ความรักให้เป็นโทษ ทำร้ายผู้อื่น การทำร้ายผู้อื่นคือการทำร้ายตัวเอง การช่วยเหลือผู้อื่นก็คือการช่วยเหลือตัวเอง เข้าใจบ่ล่ะ แต่ว่าเว้าเรื่องมันใหญ่โพดอันนั้น เรื่องของพระพุทธเจ้า กว่าสิรวมดวงใจจากคนสองคนให้มันตรงกันได้ คือพระนางสุมิตรากับสุเมธราบุตรนี่ แม่นบ่ล่ะ รวมตรงกันเด้ ตะกี้ยังหวั่นไหวอยู่เด้ จากสี่ย้อนลงไปอีกสามอสงไขย ในขณะที่ว่านึกอยากได้ กูอยากได้ผัวแบบนี้แหละ กูอยากได้แบบนี้แหละ นางพิมพาเฮาตะกี้นะ แต่ว่าบัดนี้ไปได้กันแล้ว มีเรื่องบ่ถูกใจ เป็นเรื่องที่บ่ถูกใจก็หวั่นไหว เขาว่าหวั่นไหว ขัดง้างกันมั่ง แข็งข้อมั่ง จ่มบ่นกันมั่ง เฮ็ดให้เลิกล้างกันไปมั่ง ให้พรากออกไปจากเป็นเมียอีกผู้หนึ่ง เห็นบ่ ขณะนี้มันยังสารพัดไปเป็นเมียผู้นั้นผู้นี้อยู่เนาะ จั่งซั้นล่ะ ใจบ่กว้าง คือจั่งว่านั่นแหละ คือบางชาติเนี่ย เพิ่นเป็นหมอยารักษาคน รักษาเขาตาบอด เขาหายแล้ว ผู้เมียกันว่า รักษาบ่เอาเงินสิรักษาเฮ็ดหยัง จ่มได้บัดนี้ บ่น บ่นเบียดเบียนสามี เฮ็ดให้ทำผิดบัดนี้ เพิ่นก็เลยต้องใช้เจ้าเล่ห์มารยาบอกว่า ตาบ่ทันหายเลย ต้องมาใส่ยาอีกทีหนึ่งนะ ก็ปรุงยาผิดที่เขาตายซ้ำ จั่งซั้นแล้ว ก็เฮ็ดให้พลัดพรากกันเด้บัดนี้ นั่น บ่ได้พลัดพรากแต่ชาติต่อๆ ไปสิมันมีเด้ หมายถึงด้วยกรรมของนางพิมพาเป็นผู้ต้นคิด แม่นบ่ ก็พลัดพรากจากเพิ่น เมื่อเพิ่นก็ไปเอาผู้อื่นก่อนแล้วสิยากหยังเนาะ หลายกะด้อ โตนั้น เจ้าเป็นผู้เฮ็ดเอง เจ้าก็ไปตกอับเอง จั่งซั้นแหละ แม้ขนาดชาติสุดท้าย กรรมนั้นยังมาให้ผล เพิ่นต้องแอบออกบวช แม่นบ่ล่ะ หนี ลักหนีนี่ บ่ได้คือองค์อื่นเด้ องค์อื่นมอบผ้าให้กันเด้ นั่นแหละ ว่า คือพ่อเล็กแม่น้อยนี่ก็ดีแล้วล่ะ ใช้ความรักให้เป็นประโยชน์ ใช้ความรักให้เป็นบุญ ให้มันเป็นกุศลมารวมกัน ขนาดบ่มีลูกมันก็ยังปากันบ่ได้แหม เนาะ แม่นบ่ล่ะ ขนาดบ่มีลูกเด้นี่ แล้วคือพ่อเล็กแม่น้อยก็มีแต่ผู้อ้วนๆ โอ้ย ข้อยปาแต่โดนเลย ขี้ร้ายปานนี้ ข้อยบ่เอาเด้ แต่งามแน่ ไข่อันนี้เนาะ ปึ้งๆ อยู่ไปก็เลยคือโอ่งแดง นั่นแหละ นั่นแหละ มันก็เลือกบ่ได้ ความสัมพันธ์ทางใจมัน แม่นบ่ล่ะ ก็เลยต้องประคองกันมาเลยบัดนี้ มาก็มานำกัน ผิดก็ผิดไปนำกันเลย มาก็มานำกันเลย บัดนี้มาทางถูก มันเลยเอิ้นว่าทำบุญหนีบาปก็ได้ แม่นบ่ล่ะ ไปนำกันตลอด เป็นจั่งซั้นแหละ บอกว่าใช้ให้มันเป็นประโยชน์เด้อ บ่แม่นใช้แต่หาอยู่หากินผิดเถียงกัน เพราะฉะนั้น พาลูก แงะเลี้ยงลูก แล้วก็วางอนาคตแก่ให้ลูก เพียงแต่ว่าให้ไปทางโลกๆ นั่นแหละเนาะ ให้เป็นเจ้า ให้เป็นนาย ให้ร่ำให้รวย อย่าเสียเปรียบไผ มึงอย่ายอมมันนา หมู่นี้ แม่นบ่ล่ะ ส่วนคนที่มีธรรมะนี่ อันใดควรวางก็วาง อันใดบ่ควรวางเขาเจ้าก็บ่วางเด้ แต่ว่าในการนั้นบ่แม่นเอาชนะ แต่ว่าเพื่อให้เข้าใจความผิดความถูก หรือประโยชน์หรือโทษนะ เขาเจ้าต่อสู้ บ่ได้ต่อสู้เพื่อสิเอาชนะแบบโลกเด้ เพื่อให้มันสงบสันติลงได้ซื่อๆ นะ มันก็หายากอยู่เด้ล่ะเนาะ แนวนั้นเนาะ ที่จริงก็คือว่านั่นแหละ ถ้าคนได้ยินฟังธรรมแล้วจึงจะเข้าใจ หาบ่ยาก ถ้าปรับ ย้อนกลับมาตามความเป็นจริง คือเมียไผมาวัดนี่ มาฟังธรรมจั่งซั้นจั่งซี้ มันเกิดความเข้าใจเด้ บัดนี้ด้วยความรัก เขาก็พยายามกล่อมเกลาเอาผัวอยู่ดอก แต่ว่าผัวก็บ่มา ถ้าบ่มา แต่ว่าอย่างหนึ่งคืออย่าขัด เข้าใจบ่ล่ะ บ่มาก็ซ่าง แต่ว่าอย่าขัด อย่าขัด อย่างง้าง อย่าดูถูกพระ อย่าดูถูกศาสนา อย่าดูถูกคำสอน แม่นบ่ล่ะ ถ้าขัดง้าง ดูถูกพระสงฆ์องค์เจ้า ดูถูกสถานปฏิบัติ ดูถูกเพื่อนกัลยาณมิตรของเขา ในสถานที่นั้นๆ เฮ็ดจั่งใดมันก็บ่มา เฮ็ดจั่งใดก็บ่มา มันก็แถมซ้ำดูถูกว่ากล่าวตู่ใส่ร้ายสารพัดในสิ ครหานินทาต่างๆ เกิดขึ้น อย่าอยู่พอ 3 ปี เลิกเลย ป๋ามันเลย เนาะ จั่งซั้นตั๊ว ลงนรกนำกันเด้ อย่างเช่น เมียมา ผัวนี่ขัดแย้งตลอด เว้าใส่พระสงฆ์เรื่อง ตัวผู้เมียเองก็คับแค้นใจแม่นบ่ บ่มีดอกสิสบายใจ แม่นมาอยู่ก็ซ่างเนี่ย มาพอได้ฟัง กลับไปก็หน้ายากคือเก่า กลับไปพวกนั้นก็เว้าแงบๆ แงบๆ บ่เว้ามื้อหนึ่งก็เว้ามื้อหนึ่ง บ่เว้าอย่างหนึ่งก็เว้าอย่างหนึ่งเนาะ เลยเป็นคับแค้นใจมาเรื่อย แทนที่สิมาได้บุญเต็มๆ เนาะ นั่นแหละ ถ้า 3 ปีแล้ว พยายามเอามันบ่ได้ ป๋ามันโลด มึงบ่ป๋าตอนนี้ มึงก็ตาป๋ากันตอนตายคือกันตั๊ว แม่นบ่ล่ะ ตายก็ป๋ากันคือเก่าตั๊ว มันแปลว่าจั่งซั้นคือกัน หนีจากกันแม่เนาะ สะออนหนีแม่มันหยังไผก็เลย ผู้หญิงก็ซ่าง ผู้ชายก็ตามตั๊ว ก็มันเลิกบ่ได้ แต่ว่าอารมณ์ราคะมันมีอยู่ หาเอาผู้ใหม่ เนาะ จั่งซี้ เอาบ่มึง เอาอยู่ ก็ต้องยอมรับความจริงตั๊ว เนาะ กูก็ยังหาเอาผู้ใหม่คือกันเด้ กูบ่ได้งึดเด้ จนจื่อบ่ได้ มันบ่ตรงกันแล้ว มันมีแต่บาป บาปแปลว่ากังวลและเร่าร้อน แปลว่าคับแค้นใจ ความรู้สึกคือกังวล เร่าร้อน คับแค้นใจ จักจั่งใด แม่นบ่ล่ะ มันบ่เป็นหนึ่งเดียวกัน มันบ่ลงใจ มันบ่วางใจซึ่งกันและกัน มันเลยเป็นบาป นั่นแหละ มาหาเอาใหม่ก็ได้ตั๊ว แต่อันหลวงพี่สวัสดิ์ลาวยังสึกไปหาเอาใหม่อยู่ ก็บ่ว่ากันเด้ล่ะ มันก็เป็นธรรมดาแหมเนาะ มันตัดบ่ได้ มันบ่แม่นว่าเป็นของง่ายเด้ ของพวกนี้ ยากที่สุด กิเลสตัวยากที่สุดก็คือราคะนี่เด้ กามราคะนี่เด้ ผู้ใดผ่านตัวนี้ได้นั่น พ้น บ่มาเกิดอีก อนาคามีเลย เข้าใจบ่ล่ะ บ่ได้เกี่ยวเด้กับเฒ่าบ่เฒ่าแม่นบ่นี่ ใจมันบ่เฒ่าเด้เนาะ จั่งซั้นแหละ ก็เลยว่าถ้าสิมีความรักก็ขอ พาบุคคลที่รักเข้าสู่การฝึกหัดปฏิบัติธรรมโลด บุญกุศลตัวนี้สิหนุนส่ง และบุคคลที่มีสัจจะ สัจจญาธิษฐาน และเป็นสัจจะบารมีแห่งตนทั้งสองคน ร่วมกันอธิษฐานรักด้วยศรัทธาในพุทธศาสนา อธิษฐานศีล เราจะไม่เบียดเบียนทำร้ายใครเนาะ รักของเราจะสร้างประโยชน์เนาะ จาคะ เราจะเสียสละเพื่อให้เกิดประโยชน์แก่บุคคลผู้อื่นตลอดทั้งสัตว์เนาะ นี่ เพราะเราเห็นตามความเป็นจริงแล้ว ความคิด หรือญาณทัศนะเนี่ยมันลงตัวกัน เข้าใจบ่ล่ะ แต่ก็มีสัจจะพึงรักษากันไว้ บุคคลผู้มีศรัทธาเสมอกัน ศีลเสมอกัน จาคะเสมอกัน ปัญญาเสมอกัน และมีสัจจะและความซื่อสัตย์ต่อกันและกัน บุคคลผู้นี้สิบ่พลัดพรากจากกัน เข้าใจบ่ล่ะ ความรักนั้นสิสมหวัง ความรักนั้นสิเป็นอมตะ เป็นนิรันดร สิจากกันครั้งเดียวครั้งสุดท้าย คือนิพพานเท่านั้น เข้าใจบ่ล่ะ เอ้า ตัวอย่างก็มีอยู่เด้ล่ะ พระมหากัปปินะกับพระนางอโนชา ตลอด 1 อสงไขยแสนกัป บ่เคยจากกันเลยเว้ย เข้าใจบ่ล่ะ เป็นผัวเมียกันมาตลอด เป็นจักรพรรดิ 36 กัป เป็นเจ้าประเทศราช หมายถึงที่เป็นเอกราช บ่อยู่ใต้อำนาจการปกครองของไผ จั่งซี้ 36 กัปอีก เป็นพระอินทร์อีก 36 กัป กลับขึ้นไปเป็นจักรพรรดิอีก 36 กัป เป็นเศรษฐีอีก 36 กัป นับเบิ่งคักๆ มามัน 1 อสงไขยแสนกัป บ่เคยพลัดพรากกัน จั่งซั้นแหล้ว มาชาติสุดท้าย ด้วยความสั่งสมของเขาเจ้าเอง แม่นบ่ได้คิดค้นอยากหาอยากได้อยากเป็นก็ตาม พอแต่ได้ยินคำว่า อยู่ที่เมืองกรุงราชคฤห์นั่นน่ะ มีสิ่งแปลกประหลาดอิหยังเกิดขึ้นที่มันแผลงๆ จาก โอ้ย ก็มีแต่พระพุทธเจ้าเกิดขึ้นแล้วเท่านั้นแหละ หัวใจนี่วูบเข้าเลย จนถึงขั้นน็อกเลย เขาเลยสลบ ดีใจหลาย ปลื้มอิ่มเกิน ขนาดนั้นแล้ว ก็บ่ได้ขัดแย้งกันนะ เพราะแต่ผู้ผัวฮู้ยินก่อนก็มากับหมู่พวกบริวารที่เคยสร้างบุญนำกันมา บ่ล่ะ ผู้เมียฮู้ยินที่สองก็นำเลยคือกัน ก็บ่ได้ว่าให้กันว่า มึงหนีจากกูเนาะ มึงเอาตัวรอดผู้เดียวเนาะ ก็บ่ว่าเด้ล่ะ เพราะหยัง ศรัทธาเสมอ ศีลเสมอ จาคะเสมอ ปัญญาเสมอ และรู้สัจจะนำกัน เสมอกัน บ่พลัดพรากจากกันเลย พลัดพรากบาดเดียวเลย ก็บ่เอิ้นว่าพลัดพรากบัดนี้ เพราะว่ามันบ่ได้ทุกข์แหม เป็นความสุขชั่วนิรันดร์ ก็คือนิพพานเลยนะ จั่งซั้นแหละ เฮ็ดไป คู่ที่สองกับพระมหากัสสปะเด้ กับพระนางภัททกาปิราณีเด้ เห็นบ่ล่ะ คู่ที่สองเลย แต่ว่าคู่พระกัปปินะนี่หวานแหววเด้ น่ารัก ก็หยอกกันดีๆ แล้วก็เฮ็ดบุญเฮ็ดทานหยัง จะหยอกกันดีคู่นี้ แต่ว่าคู่นั้นคู่ขรึม คู่พระกัสสปะกับพระนางภัททกาปิราณีเป็นคู่ที่เอาจริงเอาจัง จริงจังในชีวิต เข้าใจบ่ล่ะ บ่ได้หยอก บ่ได้เล่นกันเด้ คู่นี้ จั่งซั้นแหละ มันเป็นผัวเมียกันหลายชาติครับ บ่นอนนำกันตั้งหลายชาติเด้ พวกนี้เคร่งขรึมเอาจริง จั่งซั้นแหละ บางคู่ก็มานำกันที่ว่าทุกข์ยาก เห็นบ่ล่ะ บางคู่ก็มานำกัน แต่ว่ามาแบบระหองระแหงทุกข์ยาก มันมีความขัดแย้งกันเป็นบางข้อ จั่งซั้นแหละ มี ก็บรรลุนำกันอยู่ดอก แต่บางคู่มันแยกเลยติ แยกเลย แต่ถ้าว่าจะพลัดพรากจากกัน ให้มีศรัทธาเสมอกัน มีความเชื่อมั่นในคำสอนพระเจ้าเสมอกัน มีความไว้วางใจซึ่งกันและกันพร้อม เข้าใจบ่ล่ะ จั่งซั้นแหละ สิ่งใดที่มันเสมอกันล่ะ มันก็บ่พลัดพรากกันเด้อ ไปเป็นเทวดาก็ไปเกิดนำกัน ไปเป็นคนก็เป็นคนนำกัน ไปเป็นหยังก็ไปเป็นนำกัน เป็นคู่ตัวผัวเมียไปตลอด ตลอดนี่ล่ะ จนถึงสุดท้ายแล้วก็เข้านิพพานนำกัน แน่ นำกันก็บ่แม่นไปอยู่นำกันคือคนเด้ คนละแบบกันเด้ นั่นแหละ เฮ็ดไป บ่มีจักคู่ดอกที่บ่เป็น ขนาดพุทธศาสนาก็สร้าง เพราะว่าความรักนี่ตั๊ว แม่นบ่ล่ะบาดนี้ พระพุทธเจ้าเฮา พระนางพิมพา แม่นบ่ล่ะ พระพุทธเจ้าปทุมมุตระเด้ ไผทั้งสี่มันจื่อได้วะ ตาจุ้ยเด้จื่อได้วะ โอ้ย กูว่าบ่รู้จักจักคนซ้ำอยู่ในนี้ พระนางสุรตักขะนะ เป็นคู่เพิ่น คู่นั้นเพิ่นก็หวานแหววเด้ คู่นั้น บ่ได้เคร่งขรึม บ่ได้ นั่นตำหนิกัน คับแค้นใจ คือคู่พระโคดมกับพระนางพิมพาเด้ แต่ว่าล่ะ คู่นั้นหวานแหววเด้ เว้าพื้นเพิ่นจักหน่อยบ่ เฮ็ดอีหยังนี่เสมอกันเบิด บ่มีการขัดแย้งกัน หยอกกันน่ารักคือหยังนี่ตั๊ว ตอนที่เพิ่นออกบวชนั่นน่ะ เพิ่นเป็นผู้ถวายผ้า โกนหัวแล้วถวายผ้า เข้าใจบ่นี่ ใส่พระขันนั่นแหละ บ่แม่นมีดโกนคือเฮาดอก อธิษฐานพิเนกกรรมเรียบร้อยแล้ว ว่าเราจะออกทำการพิเนกกรรม เพื่อให้สำเร็จซึ่งสัมมาสัมโพธิญาณ แล้วก็ตัดผม ผมก็ลอยขึ้นกลางอากาศ ผู้เมียนาง พ่อแม่ใหญ่สุรัตถะนี่ก็รอผ้ากาสาวพัสตร์ถวายน้อมแด่เลยเด้ ขึ้นสู่ปราสาท ปราสาทเลื่อนลอยไปสู่ป่า เข้าใจบ่ แล้วเพิ่นก็กำหนดเพิ่นว่า พวกเธอทั้งหลายจงรออยู่ที่เขตนี้ อาทิตย์เดียวหนึ่งบรรลุเป็นสัพพัญญูนะ เข้าใจบ่ล่ะ เพราะว่าเขาเจ้าบ่เคยขัดกันปานใด แต่ว่าคู่นี่ขัดกันมาตลอด หมายถึงคู่ของพระโคดมกับพระนางพิมพานี่ ว่า เดี๋ยวก็เป็นเมียเทวทัตมั่ง เดี๋ยวก็เป็นเมียพระอานนท์มั่ง นางพิมพานี่ เปลี่ยนใหม่ไปเรื่อยเด้ จั่งซั้นแหละ เพราะว่ามันขัดกัน แต่ว่าก็ในใจลึกๆ คำว่าขัดคืออยากเอาชนะซื่อๆ เด้ ในใจลึกๆ นั่นนำอยู่ หังอยากชนะ เข้าใจบ่นี่ เลยเป็นจั่งซั้น โอ้ เว้าพื้นผู้ใหญ่คักแต่บาดนี้ ตายละกู บ่เป็นหยังดอก เพิ่นเข้านิพพานแล้ว เพิ่นบ่มาตีดอก เปรียบเทียบให้พวกเฮาได้ยินได้ฟัง หลายๆ คู่ที่บวชนำกัน บวชนำกันเนาะ บางคนก็บ่ได้บวชนำกัน ผัวตาย มื้อนี้ คือนางอิหยังล่ะ หลายโพดดอก ก็สิเว้า มันจื่อซื่อบ่ได้ ก็สิเว้าดอก แต่เฮาเว้าใหญ่ๆ อยู่โลด เว้าหัวข้อใหญ่ๆ หลักๆ อยู่โลด ขอให้ทุกคนได้ชักจูงชักชวนกัน คำว่าบุคคลที่รัก ก็บ่แม่นแต่คู่ตัวผัวเมียเด้บัดนี้ เห็นบ่ล่ะ มารดาบิดาก็เป็นบุคคลที่รักที่เคารพ อันนั้นเป็นกตัญญูอย่างหนึ่ง เนี่ย มารดาบิดา ปู่ย่าตายาย หรือผู้มีพระคุณที่เลี้ยงเฮามา ก็เหมือนเสมือนมารดาบิดาเหมือนเดิมเนาะ มันสิพากันเข้า ชักจูงชักชวน แล้วบุคคลที่รักในระดับรองที่สองอีกก็คือลูกหลาน แม่นบ่ล่ะ บุคคลที่รักอันเป็นอันดับหนึ่ง ที่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด คู่ตัวผัวเมีย บุคคลที่รัก แต่ว่าโดยในการเคารพนับถือ ก็คือมารดาบิดาปู่ย่าตายาย บุคคลที่รักอันเกิดจากกามราคะแห่งตนเอง ก็คือบุตรและภรรยา กับลูกกับหลาน แม่นบ่ล่ะ จั่งซั้นแหละ พากันเข้าวัด พากันปฏิบัติธรรม บ่มีอิหยังดีเท่าธรรมะดอก ในโลกอันนี้เนาะ พากันเฮ็ดไป ปฏิเสธบ่ได้ก็แล้วกัน ทุกคนมานี่ บางคนก็อกหักผิดหวังเด้ จั่งหนีมาเนาะ บางคนก็บ่ได้อกผิดหวังแบบนั้นดอก แต่ว่าผัวตายจั่งมา บางคนก็เมียตาย บางคนก็ผัวตาย ถ้ามันบ่ตายก็บ่ได้มา เนาะ ตาสิน เจ้าจะเอาไผตายก่อน ตาสิน เอาอีโปบ่ แล้ว มานำกันอยู่แล้ว แต่นี่คนปฏิบัติธรรม มันเข้าใจ มันรองรับไว้เด้ คือมันยอมรับไว้แล้วว่า สักวันหนึ่ง เราจะรักกันเพียงใดก็ช่าง สุดท้ายเราก็ต้องตายจากกัน แต่ว่าในความตายนั้น คือเฮาได้สบายใจแล้ว เข้าใจบ่นี่ เฮาสบายใจ แบบบ่ได้เสียใจ บ่ได้อิหยังมากถึงขนาดนั้น คือมันยอมรับในความตายแม่นบ่ มันยอมรับ มันบ่ได้โศกปริเทวทุกข์ขนาดนั้น มันยอมรับ อย่างน้อยๆ เฮาก็ได้พา หรือมันไปบ่ได้ มันบ่ถึงที่สุดคือนิพพานเนาะ มันก็ไปรอกันคือเก่า เป็นแบบนั้นเด้ ฉะนั้นจึงบอกว่าอย่าประมาท ถ้าสิมีความรัก ขอให้ใช้ความรักนี่เป็นประโยชน์ อย่าใช้ความรักเป็นโทษ เป็นโทษกับพวกเจ้ารับเอง อันนี้ต้องใช้สติพิจารณาอย่างแยบคายเด้อ บ่แม่น ถ้าเฮาอ่านพระไตรปิฎกนี่ มีทุกคู่เลย จะว่านี่ มีทุกคู่เลยเรื่องจั่งซี้ แม้ขนาดสมัยปัจจุบันนี่ เอาหลวงปู่มั่นมื้อนี้ก็ มันธรรมดา หลวงปู่มั่นภาวนาจั่งใดก็รู้สึกว่าบ่ก้าวหน้า บ่เจริญ แม่นบ่ล่ะ ก็ได้อยู่ในระดับหนึ่ง แต่ว่าสิสูงกว่านั้นขึ้นไปอีกก็บ่ได้ บ่ได้ จนถึงที่สุดแล้วป่วย อยู่เชียงใหม่ป่วย ถ้าอยู่นี่รักษาบ่ได้ มันก็มีอกุศลกรรมที่เคยสร้างไว้ เคยเป็นกษัตริย์ชาตินักรบ อันนั้นอันนี้ไว้อยู่ในสถานที่นั่นแหละ อยู่ในถ้ำป่วย แต่ก็บ่ตาย แต่ก็มีนิมิตอยู่บอกว่าต้องไปถ้ำนั้น ไปถ้ำนั้น เมื่อไปถ้ำนั้นแล้วก็ไปอยู่บ่โดนบ่นานก็หายจากอาการป่วยอยู่ แต่ว่าก็มีพระองค์หนึ่งประคองรักษาไว้อยู่ เรียกว่าล่ะ พระโสณะ พระโสณะก็เป็นพระอรหันต์สมัยพุทธกาลนั่นแหละ รักษาไว้อยู่ พอหลวงปู่มั่นเพิ่นฟื้นคืนมาแล้ว มีสติดีแล้ว เพิ่นก็ถาม พระโสณะก็เป็นพระอรหันต์ในสมัย เป็นหยังคือบ่สอนข้าน้อยแหน่ สอนบ่ได้ ท่านปรารถนาพุทธภูมิ พุทธภูมิบ่มีไผสอนได้ ท่านต้องเรียนรู้ด้วยตัวท่านเอง นั่นแหละ เพิ่นก็ฮู้ตัวนี้นี่ เห็นบ่ มันคาอันหนึ่งที่มันบ่เจริญ เพิ่นก็เลยระลึกเบิ่งบัดนี้ ปุพเพนิวาสานุสติญาณระลึกชาติ ระลึกไป โห กูนี่เกิดนำพระพุทธเจ้ามาถึง 500 องค์ ใช่บ่ล่ะ 500 ชาติแล้ว ก็ยังบ่ทันได้รับพุทธทำนายอีหยังเลย คำว่า 500 ชาตินี่ตัดเอาเฉพาะเกิดกับพระพุทธเจ้า 500 องค์เด้อ เข้าใจบ่ ปรารถนากับไล่มาเลยตั้ง 500 พระพุทธเจ้านั่นแหละ ไล่มาแล้ว โอ้ ไกลขนาดนี้ ยังบ่ทันได้ใกล้ว่าสิรับหยังอยู่นะ สังสารวัฏนี่เป็นทุกข์ยาวนานเหลือเกิน ระลึกไปอีกว่า ไประลึกเห็นเพิ่นตัวเองนั่นแหละ เกิดเป็นหมา 500 ชาติคือกัน เกิดความสลดสังเวชใจหลายอันหลายอย่าง นั่นแหละ มันก็เลยอธิษฐานลา เพราะว่าลาได้ ถอนตัวออกจากพุทธภูมิ ถอนตัวออกพุทธวงศ์ เมื่อถอนตัวออกแล้ว การภาวนาก็ดีขึ้น ดีขึ้นเด้ บรรลุนั่นบรรลุนี่ไปเรื่อย โสดามั่ง สกิทาคามั่ง จนถึงที่สุดแล้วก็ไปบรรลุอนาคาอยู่ถ้ำสาลิกาเนาะ นครนายกอย่างนั้นนะ นั่นแหล้ว แต่ว่าสิสูงขึ้นตอนนั้นไปอีกบ่ได้ ฟังดีๆ สิเอาทะลุไปเลยหาพระอรหันต์บ่ได้ คาหยังอีก เอ้า นั่นน่ะ คาคู่บารมีที่เคยอธิษฐานมารวมกัน มันธรรมดาบ่ พวกเจ้า มันยังมีอยู่เด้อ ขนาดเรื่องของหลวงปู่มั่นก็ดี กว่านั้นบ่ได้นะ คู่บารมีกับบริวาร นั่นแหละ จั่งว่าไป บัดนี้เพิ่นจั่งกลับมาภาคอีสานเนี่ย มาสั่งสอนเอาหมู่ลูกศิษย์ลูกหาบริวารของเพิ่นเอง ตั้งแต่หลวงปู่สิงห์ ขันติยากโม พวกนี้ พุ้นละรุ่นใหญ่ รุ่นแรก รุ่นหลวงปู่สิงห์พุ้นเด้ พุ้นละ หลวงปู่สิงห์ หลวงปู่คำดี ประภาโส หลวงปู่หยังก็ว่าไป ไล่ไป หลวงปู่ดุล หลวงปู่หยังไล่มาบัดนี้ จั่งน้อยมา ลอยมาเรื่อยๆ ระหว่างท่ามกลาง รุ่นสุดท้ายก็ว่าหลวงปู่บัวซ้ำตัวนน่ะ จักว่าล่ะ รุ่นสุดท้ายซ้ำเด้นี่ อย่าไปว่ารุ่นแรกเด้ สิบอกให้ รุ่นสุดท้าย หมู่หลวงปู่บัว หลวงปู่หยังแน่นั่นล่ะ นั่นแหละ หลังจากนั้นก็ตีกลับขึ้นไปใหม่ ใส่เชียงใหม่ใหม่ เห็นบ่เนี่ย จงว่าไป บัดนี้สิพยายามในการที่ว่าสิให้มันทะลุขึ้นให้ได้ ให้มันพัฒนาให้กว่าเก่าอีก ก็ยังบ่ได้ จิตปวัตตันติ หมายถึงว่า คำสัจจะบารมี สัจจาธิษฐานรวมกัน ของคู่บารมีที่โหยหา ที่มันเจ้าสิอยู่ไสก็ซ่าง เจ้าสิมีสิ่งหนึ่งคนผู้นั้น เหมือนกับคล้ายกับว่ารอคนผู้ใดผู้หนึ่งมาพาไป ณ จุดใดจุดหนึ่งก็บ่รู้ แต่มันสิรอ อย่างว่านี่ มันสิเป็นสิ่งที่ค้างคาไว้ในใจนั่นแหละ เฮ็ดหยังก็ซ่าง เพิ่นบ่เอาผัวอีกเด้ แม่ใหญ่อันนั้น แม่ใหญ่ปัน เพิ่นบ่เอาผัวเด้ เพิ่นก็ระลึกแล้วระลึกอีก หมายถึงหลวงปู่มั่นระลึกเบิ่ง อ๋อ เพิ่นก็เลยไปโปรดเอากัน ยายอันนั้นบ่เข้าวัด อยากว่า แต่เก่ามาแต่เกิดมาพุ้นล่ะนะ อยู่แต่นำสวนนำฮั้วนำไร่ฝ้ายไร่หยังไปนะ เฮ้ ไป บัดนี้ไปเจอกันที่ โอ้ บ่ธรรมดาเด้ มันอยากช็อกเด้ ธรรมดา ทางนั้นก็ปุ๊บปาบลงใหญ่ๆ แต่ปู่มั่นบ่เป็น แต่แม่ใหญ่นั่นลาวเป็น โอ้ย กำลังเก็บ อันพวกกะต่านี่ตกมือ แบบอยากสลบสลายพุ้นเด้ แต่ปู่มั่นเพิ่นฮู้แล้ว เพิ่นยืนอยู่ซื่อๆ หลังจากนั้นก็ โอ้ ลำพึงลำพันอยู่ธรรมดาบ่ ต่อว่ากัน ปานคนรู้จักกัน เข้าใจบ่ล่ะ หาก็เห็นกันเด้ โอ้ย ต่อว่าอย่างใหญ่เด้ ธรรมดา ตอนนั้นผู้ใดอยู่เป็นพยานนำ ผู้เทศน์หรือหยังนี่แหละ ผู้เทศน์ เทศน์รังสี มีสององค์ที่อยู่ข้างๆ เพิ่น ต่อว่าสารพัดก็สิว่าให้กัน คนมันเคยเป็นผัวเป็นเมียกันก็เว้าแบบเก่านั่นแหละ ซั่นแหละ ต่อว่านั่นนี่ บัดสุดท้ายเพิ่นว่า เอ้า ถ้าบ่คิดฮอดคิดถึงสิมาบ่ นั่น ลงได้บัดนี้ใจวืบลงมา ก็เพราะว่าฮักนั่นตั๊วนี่จั่งมา นั่น ลงได้บัดนี้ วาบวาบลงบัดนี้ ใจอ่อนลง อ่อนลง ก็เพิ่งระลึกนึกถึงอยู่ตลอดอยู่ดอก ก็บ่ฮู้ว่าไปอยู่ไส ใจมันเป็นแบบนี้ แต่ว่าล่ะ ความรู้สึกมันเป็นแบบนี้ มันรู้สึกคิดถึงคนผู้ใดผู้หนึ่งนะ รอคอยอยู่จั่งซี้ บ่ยอมเอาผัวนะ นั่นแหละ นี่ล่ะ เอาละ อย่ามาลำพึงลำพันอันนี้ ก็เลยเอาสวนฝ้ายไร่ฝ้ายมาสร้างวัดเลยไหม หลังจากนั้นมาก็เฮ็ดนำพระสงฆ์องค์เจ้า เพิ่นอยู่นำกันเป็นปีอยู่นึง จนถึงขั้นว่าแม่ใหญ่ปานนั้นบรรลุอนาคามีเลย ให้ไปได้หรือยังบาดนี่ ว่าได้ถอน ถอนแล้ว อยากว่านี่คือไปเอากันแล้ว ถอนอธิษฐานได้แล้ว ถอนสัจจะได้แล้ว ได้แล้ว จนแม่ใหญ่นั่น สิไปทางใดก็ไปซะ บัดนี้โตไผโตมันว่าซั่น โอ้ คือคุยใหญ่แท้เนาะว่าเนาะ ตั้งแต่กี้ไห้วอนๆ นั่น จักเป็นอีหยัง นอนอยู่ก็ไห้ แต่บ่ฮู้ว่าไห้เฮ็ดหยัง รอไผ นอนอยู่กับน้ำตาซึม เหมือนกับรอผู้ใดผู้หนึ่ง ก็บ่ฮู้ว่าเป็นไผคือกัน นี่แหละ เรื่องมันก็เลย แต่ว่าก็เพิ่นเขาเจ้าสร้างมานำกันพอแฮงแล้ว จักว่านี่ นั่นแหละจั่งบอกว่า ถ้าใครสิมีความรักก็พากันสร้างบุญสร้างบารมีเด้อ ใช้ความรักให้เป็นโทษบ่ได้ พวกเจ้าสิพลัดพรากจากกันและสิรับโทษ ต้องใช้ความรักให้เป็นประโยชน์ ให้เป็นคุณต่อสัตว์โลก และบุญกุศลในที่ตัวเองกระทำไว้นั่นแหละ จะหนุนส่งให้ไปพบกันอีก ให้ไปอยู่ด้วยกันอีก แล้วก็ให้พ้นทุกข์ไปด้วยกัน เรื่องของผู้หมั้นก็ดี หลังจากนั้นเพิ่นปลดปล่อยกันได้แล้วนี่ แม่ใหญ่ปันนั่นบรรลุอนาคามี ว่าล่ะ เพิ่นก็เข้าสู่ถ้ำดอกคำ แล้วเพิ่นก็บรรลุอรหันต์ได้ เห็นบ่นี่ มันบ่ธรรมดาเด้ มันเป็นเรื่องอีหยังที่ละเอียด แยบคาย สุขุม เป็นเรื่องที่พวกเฮาต้องใส่ใจอย่างใหญ่นั่นแหละ หลังจากปลดปล่อยยายได้แล้วก็ไปแล้วบาดนี้ แต่ว่ายายตายก่อนเด้ ปู่หมั้นเผาเด้ ยายตายก่อน ก็ปู่หมั้นก็ไปเผาผู้นั้นแหละ จั่งซั้น แล้วก็เก็บกระดูก หลังจากเผาแล้วบ่โดนบ่นานกระดูกจึงกลายเป็นพระธาตุ หมายถึงว่าไปบรรลุข้างบน อรหันต์ข้างบนนะ เป็นซั่น นั่นแหละ ว่าพื้นอีพ่อใหญ่บัวบ่ อีพ่อใหญ่บัวก็ยังมันคือกันเด้ พู้นตั้งแต่เพิ่นไปขอสาวมา เขาเจ้ามานำกัน มันบ่ธรรมดาเด้ มาหนักกว่านั้นอีกนะ มาเฮ็ดมานำกัน เป็นกษัตริย์ชาตินักรบมานำกันเรื่อยๆ ทั้งสองคนนั่นแหละ อันนี้แม่นญี่ปุ่นเด้ คนบ้านเดียวกันนี่แหละ ญี่ปุ่น เพิ่นก็ไปเผา เผา เพิ่นตายก่อนทุกชาติเด้ อีห่านี่เพิ่นว่า มึงตายก่อนกูทุกชาติเลย ซั่น มึงก็ปล่อยแต่กูเหงาอยู่ผู้เดียว เขาว่าเด้ มึงอธิษฐานไปเดี๋ยวนี้นะ มึงบ่อยากเห็นกูตาย มึงย้านมึงเหงาหั่น มึงเอาเปรียบกู ว่าเด้ แต่ว่าชาตินี้กูสิเผามึงเป็นชาติสุดท้าย มันเป็นกลับแล้วเด้ แต่กูดมหีดมดากมึงมานี่ บ่คือหมู่เด้หลวงตา ถ้าสิเว้า เว้าเรื่องนั้น ไปงานศพก็ไปผู้เดียวแล้วก็บ่ไปไผอีก เอ้า ชาติใดชาติใดก็มีแต่กูหรือเผามึงว่ะ ชาตินี้กูสิเผามึงเป็นชาติสุดท้าย ว่าซั่นว่า จั่งซั้นแหละ จะอยากหัวคือหยัง ตัวบาดสิว่าขึ้น หือ ไปหาว่าอิหยังจั่งซั้น เว้าแล้วเสยเด้ คนมันอยากสิตายแล้วมันอยากหัวเนาะ เว้าเคี้ยวหมากพร้อมเด้ สีอยู่ซั่น หือ จักแม่นอิหยัง อันนี้ นี่ก็พระเจ้าปลดปล่อยกันเด้ แต่ว่าได้โสดาบัน แต่ว่าบ่ลงมาดอก ตามเพิ่นเว้า เพิ่นว่า มันสิบรรลุขั้นบนว่าซั่น ก็สินำเอากันตั๊วเนาะ ของเฮาก็บ่รู้นำเพิ่น แต่ว่าเพิ่นเว้าไปทางนั้น เฮาก็เดาไปแน่เลย ทุกภพทุกชาติ มึงตายก่อนกูเบิด มึงย้านมึงเหงา มึงบ่ฮู้บ่ว่ากูก็เหงาคือกัน ธรรมดาวะ ที่จริงยาวกว่านี้เด้ เพราะนั้นเทศน์มีแต่แบบนั้นแหละ แบบตลก เขาเจ้าปลดปล่อยกัน ยายปุณก็ได้พระโสดาบัน โสดาบัน แต่ว่าเพิ่นว่าเพิ่นบ่ลงมาดอก หมายถึงหลวงตาว่ามันบ่ลงมาดอก กูก็สบายใจแล้วบัดนี้หั้นนะ จั่งซั้น คือบ่มีภาระอีก โอ้ มันบ่ธรรมดาเด้ ครูนี่ มันเป็นภาระอีหยังขนาดหนักเด้ ฉะนั้น ถ้าบ่อยากเป็นภาระก็ไปพร้อมกันบ่เป็นหยังเนาะ มันบ่พอเล็กมาน้อย เห็นพวกเจ้าใส่บาตรจั่งใดนั่นน่ะ บ่ ผมเว้าอีกแล้ว ไปไผไปมันว่าซั่น ใส่บาตรจั่งใดก็จับมือกันใส่อยู่ โอ้ย มันสิไปไผไปมันทางใด ก็ไปนำกันตั๊ว บ่ห่างจากกันเลยเด้ ขนาดเฮาสิแยกเลยก็ยังบ่ยอมอีก ยังเอามือไปลอยดึงกันไว้ทางข้าง ทางใต้โต๊ะอยู่ เฮาสิแยกแหวกออก เพิ่นบ่ เพิ่นเอามือไปส่วนกันไว้ ดึงขึ้นมาอยู่ เนาะ ขนาดว่ามีลูกได้ยังส่ำนี้อยู่ แต่มีลูกกว่านี้อีก เข้าวัดบ่บุ อย่ามาเข้าอยู่เนาะ เขาก็เข้าไปหาขอลูกนั่นแหละ สารพัดไปหาทำพิธีขอลูก โว้ย มันดีแล้วตั๊ว คนเป็นหมัน แม่นบ่ล่ะ มันดีเด้ พวกเจ้าสิบ่ได้แผ่จิตวิญญาณพวกเจ้าออกไปห่วงผู้นั้นไปห่วงผู้นี้ เมื่อใดแต่แผ่เชื้อเกิดเจ้าของเองบ่แฮงเด้ แล้วก็ห่วงลูก แล้วก็ห่วงหลาน อนาคตนั่นนี่เด้ เนาะ แล้ว จั่งว่า ถ้าสิมีความรักก็ชวนกันมาโลด ถ้าใน 3 ปีมันบ่มานี่เลิกเลย มันบ่หลอกตอนเป็น มันก็เลิกตอนตายคือเขา ตัวไผก็ดีเนาะ มันขัดแย้งกัน ผู้มาวัดคิดว่าเจ้าของสิได้บุญ กลับไปก็คับแค้นใจคือเก่า เดี๋ยวก็เว้ากระทบกระแทกกระทั่งกันเนาะ ป๋าแม่งโลด หาเอาผู้ใหม่ก็ได้ตั๊ว ก็มันขาดเลิกบ่ได้ มันบ่แม่นแนวว่าง่ายๆ เด้อ ตัวนี้ต้องใช้ความเพียรพยายามกล้าหาญอย่างเด็ดเดี่ยว อย่างโสตาย มันจั่งเป็นได้แนวมัน ขนาดอย่างโสตายมันก็ยังพอแฮงอยู่เด้ ยังบ่ได้ก็มี ตายไปซื่อๆ ก็มีเด้ นี่ให้แนวทาง บ่ว่าหญิงบ่ว่าชาย ถ้าไผฮักกันจริงๆ น่ะ ก็ให้พากันสร้างบุญ ให้พากันมีศรัทธาในศาสนา นะ ให้พากัน ตัวนี้มันจั่งบ่พลัดพราก และบุญตัวนี้สิปกครองรักษา บุญ กรรม ธรรม สิ่งที่เป็นกุศลสิดึงดูดให้พบกันทุกภพชาติ สุดท้ายแล้วมันเร็ว มันเร็วเด้ มันถึงนิพพานเร็วกว่ากันนะ ส่วนพวกขัดแย้งกันก็ว่าแงกๆ แล้วก็ไปเกิดเป็นหมานำกันมั่ง เห็นบ่ล่ะ แล้วก็ไปเกิดเป็นปูเป็นปลานำกันมั่ง แล้วเป็นกุ้งเป็นหอยทั้งใดแล้ว เนาะ แม่นบ่ล่ะ บ่เคยเห็นบ่หอยเชอรี่ ลูกบักหลาย เห็นบ่เนาะ เป็นหอยจูบ โอ้นี่ โอ้ ลำบากหลาย พวกเป็นหอยนี่นะ สัตว์ไม่มีเท้า หอยแต่มันบ่มีปาก มันบ่มีขาเด้เนาะ แต่ว่ามันก็พึ่งพาตัวเองหากินจนได้เนาะ คนขี้คร้าน การงานบ่เฮ็ด หาขอกินนำหมู่เนาะ มันบ่อยากอายหอยบ่ หอยมันบ่มีขาเด้ เนาะ มีแต่ปาก ถูดูดกินไปนำดินนั่นแหละ ประเภทสัตว์ลำบาก หอย พวกหอย พวกทาก พวกนี้ พวกหอย แล้วก็ จักแมงลิ้นหมาไหม ทากไหม อาจจะบ่รู้จักแมงลิ้นหมาบ่ ประเภทไส้เดือน พวกนี้ พวกเคลื่อนตัวได้ช้า ประเภทสังเสชะนั่นแหละ ลำบากมากพวกนี้ เป็นอาภัพของสัตว์เดรัจฉานเลย แต่เดรัจฉานก็อาภัพกันแล้ว แต่ว่าอาภัพของเดรัจฉานคือสังเสชะเอง นั่นแหละ พวกจิตใจต่ำตมพวกนี้ ทรามมาก แต่ว่ากว่าสิได้เป็นก็มหาอเวจีเป็นกัปนั่นล่ะ บ่กัปก็อสงไขยนั่นแหละ กว่าสิมารับเศษกรรมสิ่งเหล่านี้ บ่รู้จักแยกแยะ อันใดเป็นคุณธรรม อันใดเป็นประโยชน์ อันใดบ่เป็นประโยชน์ สิเอาแต่ชนะเขาอย่างเดียวตอนที่ตัวเองมีอำนาจ มันมีอยู่ แต่กี้เป็นปลา โอ้ย พลเอกพุ้นเด้ จักว่าล่ะ หลังจากตายชาตินั้นไปเป็นปลาอยู่ในสระบ้านเจ้าของ ลูกก็ได้เป็นนายพลคือกัน เขาก็เลี้ยงดี เขาก็เอาปลาในสระที่มากิน พ่อมันเองแหละ เขาทุบหัวปัวมันสูนให้ลูกว่านี่ ลงนรกเลย แล้วจั่งซั่นแล้ว นี่บอกถึงเรื่องอารมณ์บัดนี้ ทุกอย่างเกิดจากจิต ถ้าเฮาควบคุมจิตได้ ถ้าเฮาเข้าใจในสิ่งเหล่านี้ ควบคุมมันโลด ควบคุมอยู่ในลมหายใจเฮานี่แหละ เอาอานาปานสตินี่แหละเป็นตัวควบคุมมัน แล้วเฮาสิฮู้เองดอก เพราะทุกอย่างเกิดจากจิต ใจเป็นใหญ่ ใจเป็นประธาน จิตอันเดียวกันแหละ จิตกับใจก็เลยความรู้สึกเดียวกันนั่นแหละ เฮาอาศัยความรู้ของพุทธเจ้า เฮาอาศัยวิธีแนวทางที่เพิ่นสั่งสอนแสดงไว้แล้ว เฮ็ดไป บ่ต้องไปคำนึงชาติหน้าชาติหลัง บ่ต้องไปคำนึงสวรรค์นรกอิหยังดอก บ่ต้องไปคำนึงว่าสิฮู้เห็นอิหยังใดๆ ทั้งสิ้นดอก นะ อยู่ในลมหายใจมั่ง อยู่ในความรู้สึกในกายบ้าง เฮ็ดไปเฉพาะส่ำนี้แหละนะ เฮาเอาเคล็ดลับมันโลดเนาะ ที่เพิ่นสอนไว้แล้วล่ะ กรรมฐาน 40 อย่าง อานาปานสติเป็นที่หนึ่ง เอา ก็เบิ่งได้เป็นหยัง ในโพชฌงค์ โพธิปักขิยธรรม 37 แม่นบ่แท็กซี่ มีหยังก่อนเอา บ่จักหยังอีก อุ้ยเนาะ องค์แห่งการตรัสรู้ ผู้ใดทำอันใดอันหนึ่งก็เกี่ยวเนื่องถึงกันเบิด แต่ในสติปัฏฐานสี่นี่เป็นหนึ่ง เข้าใจบ่ล่ะ โพธิปักขิยธรรม สติปัฏฐานสี่นี่เห็นบ่น่ะ สัมมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด นั่นแหละ อันสติปัฏฐานเป็นที่หนึ่ง ก็อานาปานสติก็รวมอยู่ในหั้นแหละ เข้าใจบ่ล่ะ นั่นแหละ เฮ็ดเอา ถ้าได้อันนี้ก็ได้เบิดทั้ง 37 อย่างนั่น แต่เฮาบ่ฮู้จักชื่อมันซื่อๆ นะ ต้องเรียนจดจำหลายอย่างโพด บ่ต้องไปเรียนจดจำหยังมากมายดอก ฮู้จักทุกข์อันเกิดจากทั้งภายนอกและภายใน ทุกข์ร่างกายหรือทุกข์โดยความอยากคือภายใน คือใจเจ้าของเอง ฮู้จักเหตุแห่งทุกข์ ก็คือความคิดของเฮาเอง เหตุแห่งทุกข์ ฮู้จักทุกข์ที่ดับไปในขณะที่บ่อยาก มันก็เป็นดับไป แล้วก็ประคองชีวิต ใช้ชีวิตไว้โดยมรรคมีองค์แปด นี่ อยู่แค่นี้แหละ บ่ได้มีอิหยัง เอา สมาทาน นะ